안녕하세요. 대전 충청권 대표 부동산 주식회사 유일부동산입니다. 오늘 소개할 매물은 충청남도 금산군 진산면에 위치하고 있는 토지인데요. 직접 촬영한 드론 영상 먼저 보고 오겠습니다. 오늘 우리 토지가 위치하고 있는 곳은 바로 이곳 금산군 진산면 만학리입니다. 왼편으로는 진산면 소재지와 위쪽으로는 복수면 소재지가 보이고 있는데 우리 매물과는 양쪽 모두 약 5km 내외, 차량 이동 시 약 8분이면 접근 가능한 거리로 가까이에서 편의시설을 이용하실 수 있습니다. 그리고 아래쪽으로 금산군청 소재지가 내비게이션 기준 약 8km, 차량으로 이동 시 약 13분 거리에 있고 그 외에 추부 IC와 금산 IC, 대전 안영 IC까지도 약 25분 안쪽이면 도달 가능한 거리이기 때문에 시 외곽으로의 진출입도 어렵지 않게 접근 가능합니다. 물건의 개요와 경계를 알아보겠는데요. 두 개의 매물을 소개해 드릴 예정이니 끝까지 시청해 주시면 감사하겠습니다. 우선 첫 번째 매물로 두 필지로 이뤄진 오늘 우리 매물의 총 토지 면적은 3045제곱미터 약 921평으로 대 130평, 전 791평으로 구성되어 있습니다. 용도 지역지구는 계획관리지역, 가축사육 제한구역, 그리고 배수구역입니다. 매매 가격은 1억 6,500만원으로 공기 맑고 주변 경관 좋은 조용하고 한적한 마을 안쪽에 자리하고 있는 토지로 귀농 귀촌을 생각하고 토지를 찾고 계신 분이나 농막 하나 갖다 놓고 왔다 갔다 하며 주말 농장 겸 농사 지을 토지를 찾고 계신 분이 계시다면 관심 가져보시면 좋을 것 같습니다. 다음은 경계를 표시한 사진인데요. 빨간 선으로 그려놓은 것이 오늘 매물의 전체 바깥 경계선으로 봐주시면 되겠고 이해를 돕기 위한 대략적인 표시임을 알려드립니다. 노란색 선을 기준으로 오른쪽 부분, 이 부분이 대지인 토지, 나머지 부분이 전인 토지 되겠습니다. 방향은 화면 오른쪽이 남쪽, 아래쪽이 서쪽으로 남쪽 방향을 보시면 이렇게 포장된 현황 도로의 모습이 보이고 있는데 이 부분은 국유지 소유의 지목상 국어인 토지입니다. 그리고 현재 우리 매물은 농작물 수확 후 고르게 정리해 놓은 상태로 가까이에서 촬영한 사진으로 현 상태의 모습을 확인하시면 되겠고요. 다음 사진으로 보여지듯 평평하다기보다는 살짝 높낮이를 달리하고 있어 경사도가 약간 있는 토지로 보시면 되겠습니다. 마을 입구를 따라 이렇게 들어오셔서 이렇게 접근이 가능하고 또 이쪽으로 이렇게 접근하실 수도 있고요. 나지막한 야산들로 둘러싸여 있는 한적한 시골 마을 느낌이 물씬 풍기는 곳입니다. 우리 토지이고요. 마을 입구에서 이렇게 그리고 이렇게 들어오실 수 있는 모습 다시 한번 확인하시면 되겠습니다. 마을 입구와 상대적으로 가깝게 위치하고 있는 첫 번째 매물이 이곳이었다면 마을길을 따라 안쪽으로
이렇게 조금 더 깊숙이 들어오시면 안쪽 끝자락에 두 번째 매물이 자리하고 있는데 산자락 아래 살짝 비탈진 토지입니다. 토지 면적 3,336제곱미터, 약 1,009평, 지목은 전, 용도 지역지구는 계획관리지역, 가축 사육 제한구역, 배수구역입니다. 매매 가격은 1억 6천만 원으로 빨간 선으로 바깥 경계선을 보시면 되겠고요. 아래쪽에 접해 있는 이 도로는 국유지소의 지목상 국어이지만 포장된 현황 도로로 이용 중으로 우리 토지로의 접근이나 이용에 문제가 없다고 보시면 되겠습니다. 이상 오늘 매물 소개는 모두 마치도록 하고 추가 들어온 영상 잠시 보시면서 저는 인사드리도록 하겠습니다. 그 전에 아직 안 누르셨다면 구독, 좋아요, 알림 설정, 공유까지도 꼭 부탁드리고요. 궁금하신 사항은 우측 상단의 연락처로 전화 주시면 친절하게 안내해 드리겠습니다. 끝까지 시청해 주셔서 감사드리고요. 오늘도 행복한 하루 보내세요. 감사합니다.